耶穌，我愛你，因你先愛我，在我還是罪人的時候，你為我死。耶穌，我感謝你，因你對我真好，背負我重擔，你是拯救我的主。因你愛我，你救我脫離罪惡捆綁，因此獻上，替我還清罪債，永無止境的愛，追隨我一生。我降服於你，讓你愛我，因你愛我，你為我承擔罪的代價，遍體鱗傷，讓我身體安康，永無止境的愛，追隨我一生。我降服於你，讓你愛我。耶穌，我屬你，因你救贖我。你的恩惠時刻保護我，信靠你。耶穌，我讚美你，因你真心愛我，賜予我宏恩，你的公義引領我，因你愛我，你救我脫離罪惡捆綁，因此獻上，替我還清罪債，永無止境的愛，追隨我一生。我降服於你，讓你愛我，因你愛我，你為我承擔罪的代價，遍體鱗傷，一份愛畫出來。 耶穌的愛激勵我，敞開我的生命，讓自己成為別人祝福。 耶穌的愛點燃我心中熊熊愛火，我們一起向世界活出愛。 有一份愛從天而來，比山高，比海深，測不透，摸不著，卻看得見。因為有你，因為有我，甘心給，用心愛，把心中這一份愛活出來。 耶穌的愛激勵我，敞開我的生命，讓自己成為別人祝福。耶穌的愛點燃我心中熊熊愛火，我們一起向世界活出愛。有一份愛從天而來，比山高，比海深，測不透，摸不著，卻看得見。因為有你，因為有我，甘心給，用心愛，把心中這一份愛活出來。耶穌的愛激勵我，敞開我的生命，讓自己成為別人祝福。耶穌的愛點燃我心。哈利路亞，Shalom，弟兄姊妹，Shalom，大自家平安。 阿們。 感謝分大自家恁有心，哈，自家享用个時間，自家來敬拜自家上帝，阿們。𠊎想弟兄姊妹自家企起來，自家佮自家左片、右片，講一聲上帝係恁惜你。呀，𠊎相信啊，你个年差毋多也過忒了，大家還有快樂，阿們。阿們。有快樂無？ 有。 哈利路亞！自家來拍手分自家耶穌上帝。自家來開開心心來接耶穌上帝，阿們。 阿們。 自家齊齊來敬拜自家上帝。 自家來接主耶穌上帝。自家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌，厥名字。自家來接主耶穌上帝。自家來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌，厥名起。讚美和散那，讚美和散那，讚美和散那，榮耀厥名起。讚美和散那，讚美和散那，讚美和散那，榮耀厥名起。齊家來接主耶穌上帝，齊家來榮耀耶穌名起。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌，厥名起。 齊家來接耶穌上帝， 齊家來接主耶穌上帝，齊家來榮耀耶穌名起。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌，厥名起。讚美和散那，讚美和散那，讚美和散那，榮耀厥名起。讚美和散那，讚美和散那，讚美和散那，榮耀厥名起。 自家齊齊來拍手， 讚美和散那，讚美和散那，讚美和散那，榮耀厥名起。讚美和散那，讚美和散那，讚美和散那，榮耀厥名起。讚美和散那，讚美和散那，讚美和散那，榮耀厥名起。讚美和散那，讚美和散那，讚美和散那，榮耀厥名起，榮耀厥名起，榮耀厥名起。 哈利路亞！ 哈利路亞！𠊎相信自家每日都感恩分上帝，阿們。 阿們。 自家講自家弟兄姊妹聽，自家愛每日感恩分上帝。呀，自家曉有得今晡日，因為耶穌上帝，阿們。一切感恩自家來送分自家个耶穌上帝。 阿們。 一切感恩讚美都係送分主耶穌，因為到主耶穌真快樂。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！ 大家係一切感恩。 一切感恩讚美都係送分主耶穌，因為到主耶穌真快樂。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！ 讚美主，哈利路亞！ 讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！ 大家齊齊來。 讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！感恩讚美，都係送分主耶穌。因為到主耶穌應該得。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！一切感恩讚美，一切感恩讚美，都係送分主耶穌。因為到主耶穌應該得。𠊎兜人來讚美，來榮耀主耶穌。哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！來，大家一齊。讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！自家齊齊來，拍手分自家上帝。讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！哈利路亞！哈利路亞！讚美主，哈利路亞！讚美主，哈利路亞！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 自家齊齊來講哈利路亞！哈利路亞！哈利路亞！𠊎相信自家全部有得福，阿們。 阿們。 𠊎請弟兄姊妹可以坐轉去，來，自家準備自家个心，自家來增加來敬拜自家个上帝。哈利路亞！自家齊齊來感恩分自家上帝。哈利路亞！哎，麼个事情發生都好，上帝有佮自家同在，有分自家力量。愛麼个發生來哩，就在𠊎个心中裡，𠊎毋需要來求佢，因為有上帝。雖然生下有問題，會來到𠊎心中裡，主耶穌若个恩愛，就在𠊎兜裡。愛麼个？愛麼个發生來哩，就在𠊎个心中裡。𠊎毋需要來求佢，因為有上帝。雖然生下有問題，會來到𠊎心中裡，主耶穌若个恩愛，就在𠊎兜裡。若个話語，醫好𠊎兜裡。若个話語，分𠊎有得救，無有講毋可能。在若面前，耶穌上帝，𠊎兜相信你。來臨，就在𠊎个心中裡。𠊎毋使走來求佢，因為有上帝。雖然生下有問題，會來到𠊎心中裡，主耶穌若个恩愛，就在𠊎頭裡。若个話語，醫好𠊎頭裡。若个話語，分𠊎就得救，無有講毋可能。在若面前，耶穌上帝，𠊎兜相信你。若个話語，醫好𠊎頭裡。若个話語，分𠊎就得救，無有講毋可能。在若面前，耶穌上帝，𠊎兜相信你。若个話語，若个話語，醫好𠊎頭裡。若个話語，分𠊎就得救，無有講毋可能。在若面前，耶穌上帝，𠊎兜相信你。自家手擎起來。若个話語，醫好𠊎頭裡。若个話語，感謝你，上帝。上帝分𠊎儕得救个人，無有講毋可能。在若面前，耶穌上帝，𠊎兜相信你。若个話語，若个話語，醫好𠊎頭裡。若个話語，分𠊎就得救，無有講毋可能。在若面前，耶穌上帝，𠊎兜相信你。𠊎將手舉起來，若个話語，醫好𠊎頭裡。若个話語，分𠊎就得救，無有講毋可能。在若面前，耶穌上帝，𠊎兜相信你。耶穌上帝，𠊎兜相信你。耶穌上帝，𠊎兜相信你。𠊎兜相信你。哈利路亞！感謝你，上帝。𠊎兜儕來感恩上帝。𠊎兜儕來感謝你，上帝。𠊎兜儕來敬拜你。耀送分主。𠊎相信聖靈有到這裡的位所，聖靈有到𠊎兜儕各儕屋下在這位都好。因為聖靈耶穌基督有惜𠊎兜儕，有照顧，有看顧𠊎兜儕。每隻𠊎兜儕聽這客家聚會，𠊎兜得這个福氣。𠊎兜發病个得到精神，得到身體健康。𠊎兜頭路毋好，生活毋好个得到醫治，得到上帝个恢復。哦，𠊎兜个經濟薄弱得到上帝个恢復。𠊎兜相信上帝有同𠊎兜儕同在一切，佢毋識放忒𠊎兜儕單儕。上帝時常有照顧𠊎兜儕个生活中。𠊎兜有苦難，上帝有來幫助𠊎兜儕。 感謝上帝。 𠊎兜發病，上帝分𠊎兜儕身體健康。因為你毋識離開𠊎兜儕單儕。感謝若个恩典聖靈，你來膏抹攏總𠊎兜儕聽若个話語，𠊎兜一條心來聽若个話語哩哈，𠊎兜接若个話語，聖靈膏抹𠊎兜儕，聖靈膏抹𠊎若僕人傳若个話，在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講，阿們。呀，上帝祝福大自家，請坐兄弟姊妹，屋下个請坐兄弟姊妹，也請坐。大平安，大自家。哈利路亞！𠊎相信自家歡喜，自家相信有得上帝好个恩典，自家有得上帝个福氣，自家應該感恩對上帝，因為上帝知自家這生活中，佢知攏總千萬呀，佢鋪排分自家最好个呀，最好个恩典，最好个福氣，佢鋪排正分自家。故所以呢，自家毋使驚在這社會裡歇到，在這世界裡歇到，毋使驚麼个發生來到自家个面前都好，病痛也好，生活个關係也好，經濟个關係也好，毋使驚。啊，自家一條心來求主耶穌，一條心來依靠上帝呀。上帝能夠開路分自家呀，攏總佢自家對付个，都係成下都係一時分練自家个信心，練自家个信心對耶穌基督，練自家个專心對佢呀。啊，自家抓穩自家一條信心對佢，𠊎相信上帝能開分自家。雖然自家禱告个自家愛个，上帝吂顯出自家，自家希望个自家吂得到吂顯出，但係自家愛相信上帝鋪排一切都係最好个分自家呀。呀，自家透過一切个問題，能夠分自家个信心越來越強，越來越穩呀。𠊎相信最快樂个人就係在耶穌基督个方面。阿們。呀，自家也本本講到，得上帝个福，在親密个時候，自家能得上帝个福氣呀。在親密个時候啊，自家能得上帝个福氣啊。啊，𠊎記得在這馬可福音第4:35。馬可福音，哇，毋知聽識無？Markus 4，Markus 4第4啊，35節啊。佢个聖經都係恁樣講到，Pada hari itu, waktu hari sudah petang, Yesus berkata kepada mereka, "Marilah kita bertolak ke seberang." 當該一日下晝之時，耶穌召佢个門徒，召佢个學生，來自家來過忒片析，過忒片析啦，過忒片湖央島个析，呀，過忒講湖央个析，過忒个，這片析過到忒片析，樣人來呀，berarti一个湖啊，啊，呀，這个耶穌召啊，就耶穌召tetap安全無啊，阿們。一樣耶穌今下都佮自家同在啊。佢講，mereka meninggalkan orang banyak，放忒恁多人，佢都佮耶穌，membawa Yesus beserta mereka dalam perahu，在佢个船，在佢个生活中，你共下過忒片析啊。耶穌menyertai，佢講啊，juga menyertai dia ya, Yesus menyertai ya。耶穌有共下這條船，耶穌也有共下在兄弟姊妹个生活中啊。佢召自家這片析過到忒片析，麼个意思呢？𠊎可以恁樣講，佢召耶穌召自家共下，佢佮自家同在共一下，一日過一日，一隻禮拜過一隻禮拜，一隻月過一隻月，佢有佮自家共下，一年過一年，又佮自家共下，從2021年，佢又佮自家共下過2022年。阿們，阿們，哈利路亞。但係耶穌又佮自家共下行个，講自家看接下去第37節，也吂講到啦。Lalu mengamuklah taufan yang sangat dahsyat。這个風湧恁大，恁惡个風湧，恁大个風湧，颱風陣，都扛這船啊，扛這船大風陣來哦。Ya. Maka murid-muridnya membangunkan dia, omong係哦，perahu sehingga banyak masuk air。講這船分這風湧、風陣、大風陣，恁多水泡落佢个船肚个。到這水落船，救來救去，該船仰般形？兄弟姊妹，沉忒kan？Berarti有問題無呢？有問題kan？提醒自家kan知，耶穌佮佢同在，耶穌湊摎佢，你騙殺，過恩騙殺，ya，耶穌有佮佢共做一下該條船，但係煞樣下來講啊，在半湖个啊，有風湧。Berarti來講麼个呢？耶穌也佮自家共下從這年頭到年尾，這下第二日了，落3日了，所在日啊，還有10個日啊，還有滿10日，過2022年啊，有耶穌同在，佮你，有耶穌佮自家共下，阿們。有耶穌佮自家共下，但係自家愛知啊，這个經節講愛知，有耶穌个知，煞樣下有風湧。風湧麼意思呢？在耶穌佮自家共下這年來講啊，這3日到12日呢，也有風湧。風湧麼意思？有問題，在自家生活中。煞樣下有問題來到你面前，煞樣下會有病痛來到自家面前，煞樣下你經濟會薄弱，煞樣下隔壁鄰舍會佮自家毋好，煞樣下自家會佮朋友佮毋好，麼个煞樣下會來，這都係安到風塵呀。有無呢？佮耶穌共一下來講，毋係講就順順過毋騙殺。意思來講，佮耶穌佮共下牽帶自家，自家相信耶穌係全能个主，耶穌佮自家同在，毋係講一年當中自家順順利利，毋係啊，阿們啊。這个聖經講，佮共條船，佮个土地个共下，但係風湧還來呀。接下去來有好消息啦。Pada waktu itu，在風湧來之時啊，pada waktu itu Yesus sedang tidur di buritan di sebuah tilam。佢講麼个啦？耶穌在船背恩底睡目。𠊎希望兄弟姊妹，自家在這生活中毋好放耶穌睡目啊。阿們，阿們。意思來講嘛，毋好無佮佢來親密，毋好來佮佢無溝通，毋好來無禱告。毋耶穌睡目背後的，ya。Kan jadi dia聖經講，maka murid-muridnya membangunkan dia dan berkata kepadanya, "Guru, engkau tidak peduli kalau kita binasa." 麼意思佢係講，主耶穌，耶穌，上帝，上帝，好哦，好哦，大風大陣來喲，你無在𠊎兜儕，𠊎兜儕會死哩吧？該就係毋係，就係自家个講兄弟姊妹聽啊，自家个嘴上也會恁樣講到毋好。有，試下有生死來，哎喲，死哦，耶穌無照顧哦，哎喲，死哦，耶穌無tolong哦，哎喲，睇到上帝無tolong哦，也係一樣佢个這个門徒樣講个，會哈？恁樣發生都係樣个哈，自家个改變毋好樣講个哈。因為佢講咩？但係你愛等，你毋係耶穌，你但係等佢个睡目呐，个船背呐，个枕頭，貼等枕頭用睡目呐，呀。耶穌會驚無呐？當然佢毋會驚啦，係無呐？佢知佢毋係个死，佢死在十字架，佢毋係船肚个時間。哈，你門徒佢隻你都驚，雖然你恁高手出間船，出間海，人牽，毋牽間个人，但係風塵一來，你無能夠控制，你係死耶穌無呐？做吧，佢就做做佮耶穌共下，樣人發病，人又親密佮上帝个共下，大家來食地頭，食茶壺，食咖啡，日頭發日係麼个？這風塵一來，𠊎相信佢毋會講出一句話，主，你無在𠊎兜儕，你等𠊎兜儕滅亡係無？所以大家毋會樣人，係無呐？因為有个共下食，共下飲，共下食茶，共下食地頭，該風湧一來講，大家，耶穌个啲哈，大家毋會樣人講出毋好話來講，驚死个話講，makanya講這个別聽，愛多多親密佮上帝。毋好等耶穌佢个單儕个背後个睡目。阿們。哈利路亞。Makanya自家做基督徒上下在前行嘛，有生死愛正來識主耶穌，無生死等耶穌背後个睡目。𠊎弟弟个儕講這个別啲，𠊎弟弟个儕樣个樣啊，毋係啊哩，運到儕啊。阿們。哈利路亞。Makanya自家毋好有生死正來識，正來緊張，無生死自家乜多多佮佢來親密，佮佢來禱告讚美佢，阿們。哈利路亞。講這个別啲，毋好打像有生死樣尋主。阿們。哈利路亞，分得生个你兜，無麼个生。哈利路亞。接下來講啦，這好消息就下去啊。Lalu ia bangun, ia pun bangun，佢䟘起來，睡目啦，佢醒起來。menghardik angin itu dan berkata kepada danau itu, "Diam, tenanglah." 耶穌啊，講這風塵知，講這海浪知，恬，停，樣，停無啊，兄弟姊妹？風湧都還停，風湧都還聽耶穌个話。阿門。問若隔壁，當麼你會毋會聽？啊，這風湧還聽聲啊，自家做耶穌个anak毋會聽，係無啊？喊你愛多多親密吧，喊你愛照耶穌个話來行吧，喊你愛照耶穌个命令來行，在這生活中啊，你當麼毋會聽？風湧都還聽啊！從今日開始，講你單儕定啊愛聽了。阿門。哈利路亞！在這兜个經節，耶穌係講个愛聽來，若心有麼个生事之時，有麼个生事發生在若个生活中，有麼个問題之時，若心放定來，放穩來，放定來，tenang，若个心肝，心肝放tenang个，心肝放定來，但係若心會放定，心放定之時，自家曉想出恁清楚，毋會亂想亂來。阿門。心中一定來講，自家做个生事毋會亂來。阿門。心中一定來講，自家个安排生事毋會亂來。阿門。心中一定來講，自家个話話毋會亂出。阿門。毋會講出死哦，太多。啊，毋會个。啊，心中放定，自家曉禱告，曉祈求，上帝分自家聰明智慧。心中裡放定，自家親密佮上帝，上帝分自家聰明智慧，開路分自家。佮自家毋好个生事个，一個解決好，毋好看到無希望，佢分自家有希望；看到無可能解決，佢曉解決佮自家，佢分自家聰明智慧。阿門。哈利路亞。接下來講，ia pun, lalu ia berkata kepada mereka, "Mengapa kamu begitu takut?" 你做麼恁驚？係啊，接下來，"Mengapa kamu tidak percaya?" 做麼你會恁毋相信？Padahal，吂有發生這風湧之時，佢佮耶穌共下，恁久个共下，時常看耶穌做神蹟，目珠浮忒變看得到，殘廢變曉行。啊，恁多耶穌做神蹟分佢看了，佢還仰恁驚，耳空聾也聽得到，發癩哥也分佢醫好。但係，這風湧來，makanya毋好放耶穌睡目啊。阿門。佢發驚到驚麼个會佢來驚了，驚了。麼个會佢講到了。Makanya，耶穌講你做麼恁驚，驚berarti講毋相信。毋相信berarti salah。阿門。哈利路亞。毋好毋相信哈。阿門。自家在這生活中愛全信主耶穌呀。毋相信等於自家信心毋夠，無信心。阿門。或者自家生，自家在這世間裡生到自家有自家个信心，都愛有。阿門。毋好無信心呀。義人生在在信心。自家orang yang benar hidup karena iman ya。自家生在歇到都愛有信心个人呀。上帝正合意。自家無信心，上帝毋合意。阿門。哈利路亞。Makanya你看，你做麼會恁驚？佢講，你毋相信，dengan別樣話講，你完全毋相信𠊎咧。啊，佢都毋問啊，該自家分耶穌仰講啊，你完全毋相信𠊎咧，padahal自家用啥共下恁久做下自家恁多儕，日頭夜日看𠊎做神蹟，係啊，癩哥、殘廢，麼个好處，一下講話。透過佢个能力，透過佢个權柄，透過佢个神蹟。但係你毋相信，在這个風湧你還發驚。Padahal佢佮你共下，自家時常也會發驚，有麼个生事來自家驚，自家猛猛去尋別樣，猛猛去上下有兜人去尋，該該這這。啊，你知無？阿門。啊，你知𠊎相信，自家知个人，自家一下有生事，tetap來尋主耶穌。阿門。哈利路亞！拍手分主耶穌。接下來講啦，41節仰般講到呢？Mereka sangat menjadi sangat takut, kita變成十分驚dan berkata kepada yang lain，講佢兜儕知，講這麼會，這都十分在過个會。Siapa gerangan orang，這係儕事講。Aduh，日頭夜个共食共下行共下做神蹟，還問該係儕？但係佢會問該係儕呢？因為佢看到這風湧都還停聽佢个話。哇哦，阿門。Makanya上下自家做人，上下自家毋使尋風水了，阿門。自家在耶穌基督毋需要尋風水，自家个屋毋需要看風水會響。啊，自家个風水就係耶穌。但係呢，因為這風水都還驚到耶穌，佢到停都停，自家乜還需要看風水、看方向，毋需要，阿門。單淨看耶穌，阿門。哈利路亞！耶穌係自家个風水，耶穌係自家个方向，耶穌係自家个福，耶穌係開路分自家，耶穌係分自家得勝，阿門。拍手分主耶穌，哈利路亞！Jadi𠊎愛講兄弟姊妹，當在自家親密佮上帝之時，自家得到福，jadi自家一定愛佮上帝親密，阿門。所以apalagi在這下樣个生活中，這日日過日，你乜知，毋係恁容易个日子。好過愛親密佮上帝。阿門。好過愛親密佮上帝啊！所以自家這下佮親密佮上帝，時時自家得到麼个福？𠊎試看𠊎滴滴滴有抄起。佮上帝親密，自家得到麼个呢？得到強个信心。阿門。Makanya在生在信徒之時，佢無佮上帝樣親密，無佮佢个禱告，無來讚美佢，無佮佢打發个。耶穌背後人睡到，佢个信心又愛豐盛下來。Makanya自家時常愛佮上帝个溝通，佮上帝來親密，自家得到強个信心。阿門。自家強个信心，這下得到个講，自家毋會恁容易發驚。阿門。自家有強个信心，佢講痛啊，毋會痛啊，痛發驚。阿門。自家有強个信心，講毋會痛啊，痛投降樣，毋會喲，驚哦，毋敢進哦。自家有強个信心，講自家毋會痛啊，痛灰心。阿門。自家強个信心，毋會痛啊，痛發閼。阿門。自家強个信心來講，痛啊，毋會痛啊，痛看價，無轉哦，無漲哦，壞哦，死哦。啊，阿門。哈利路亞。自家強个信心，个準備正自家面對一切來啊。𠊎信心強，𠊎知耶穌佮𠊎同在，𠊎知耶穌佮𠊎共下，麼个生事來，𠊎毋會驚，因為有上帝佮𠊎同在。阿門。哈利路亞。哈利路亞。Makanya自家毋使驚，在這个生活中裡底，在社會裡頭，麼个發生裡頭，啊，自家愛信自家个信心強，仰般人來維護自家个信心強啊？多多來佮上帝親密，多多來讚美佢，多多來思想佢个話語，多多來讀佢个聖經，多多來聽上帝个話語，因為信心來從自家聽話語，聽上帝个話个來，呀。自家毋需要多多恁多聽个這社會裡底講這發驚發驚个。雖然自家毋曉larang這个發驚發驚，自家耳空裡聽，但係𠊎講兄弟姊妹聽，這攏總社會自家聽个，自家好聽，毋好心裡藏，毋好心肚裡放。阿門。毋好分佢裡肚生根。阿門。自家麼个正好分佢裡肚生根，上帝个話正好分佢裡肚生根。阿門。上帝个話裡肚生根生穩，𠊎講兄弟姊妹聽，你麼个風塵來，你都搖佢毋哦，打你樣停動，佢毋會轉。阿門。哈利路亞。Makanya自家愛多佮佢親密，自家根愛生穩來，上帝个話語愛生穩來，在自家个心中裡底。佢个話語生穩在你心中，𠊎愛講兄弟姊妹聽，自家毋會驚。嘿，這兜按摩可以來，這兜無接話可以來，這病凶哦，睇到，在耶穌基督个名，自家个信，上帝个話語生穩，在耶穌基督个名，透過佢鞭傷个病好。人家可以講，這病重哦，在耶穌个話講，透過佢个鞭傷，𠊎病好。阿門。你睇到你輸了，在耶穌基督个方向，在羅馬書，𠊎都係比贏个人又過贏。啊，這上帝个話語裡肚生穩，阿門。哈利路亞。你無希望，你生活無希望，在耶穌个話語講，有前途，有希望。阿門。哈利路亞。聖經特別講，毋知，樣般定聖經个有樣寫，毋知每个經節。阿門。哈利路亞。因為愛喊你背，恁多你敢無本事背，asal你愛知有樣个經節。Makanya自家多多親密，多多來讀聖經，自家曉知講啊出有樣个上帝个話。阿門。上帝个話講，佢鋪排正分你有前途，有天下个盼望，有希望在佢个，在彼得，有在聖經个。阿門。哈利路亞。Makanya毋好分你，睇到無前途，你生活凶哦，無前途，壞手。你就會變轉來，在耶穌个方面，𠊎个細伙有前途。阿門。哦，恁慢哦，𠊎細伙，在耶穌个方面，𠊎个細伙有聰明智慧，話得聽，成功个細伙。啊，毋知个聖經，聖經講麼个？你akan berhasil dan beruntung，傳興啊。阿門，哈利路亞。帶若个細伙在耶穌个基督方面，親近佢个話語，思想佢个話語，上帝帶你berhasil dan beruntung，成功，會得利息，會大賺，無蝕。阿門，哈利路亞。聽我傳愛間，聽我成功得利息愛間，講若隔壁个思想上帝个話語。啊，asal你敢照這个聖經樣去生在這社會裡底，上帝个話語tetap帶你去得勝。上帝个話語無帶自家去死路，tetap生路，tetap成功。阿門。所以自家个人生毋敢照佢个話語，因為自家恁係愛用眼看見，毋係用信心。哎，今晡日自家用信心來去。雖然自家講个話吂得到，吂顯出，自家信心愛有在該，上帝會顯出分自家。阿門。哈利路亞！拍手分主耶穌。哈利路亞！第二來講，但係自家佮上帝來親密啊，因為自家佮上帝親密个時候啊，自家得到自家過識自家上帝，自家過知自家个上帝。毋會像頭先講，這个風塵分佢喊恬忒，喊停忒，佢佮門徒都問佢，這係麼儕个事？哎喲，佢个師傅，佢个上帝，佢毋知，同佢个共下做神蹟，佢還毋知啊。阿門。啊，自家做人毋知，自家耶穌無識知，哦，耶穌，耶穌上帝，哦，耶穌係上帝，基督徒个人係上帝，外邊人吂信主乜知。阿門。吂多人吂信主，吂在這，無在這坐到，佢乜知耶穌，佢乜識聽哦耶穌，聖誕乜耶穌咯，做聖誕咯，係啊？啊，耶穌來禮拜上聖堂，乜來拜耶穌，吂多人知，但係佢識無？佢有親密佮佢無？佢知上帝个樣般人無？知上帝个這个能力到位無？自家做上帝个anak，自家都愛知哦，莫單淨識哦，阿門。愛分明自家个上帝，自家个上帝係能个上帝，自家个上帝係造天造地造所有个世間萬物个上帝，全能个主，自家愛知。Makanya頭先講風湧，佢講恬停，佢會停。該儕坐个這風湧哪會來个哪？從哪會來个哪？這水哪？水歸轉變，阮一代係儕喊个水去。耶穌个門擺這水，水做水，地做地。Makanya佢這水也聽哦耶穌恬停，猛猛佢恬講，恬無停哦，該毋會就會對應特別過去个講啊。阿門，門擺都停對了一輪嘛，係無哪？對了一輪，你歸轉阮係水，過大部分係你水先下阮，啊，你个地啊，你各樣各樣。你啊，你水風湧聽啊，都，恁像上幫聽會生樣，係啊，喊自家走誒。你還係猛猛恬，猛猛停个樣，乜該就會歸應特別去啊。Makanya耶穌个話，耶穌个話，有做个，阿門。哈利路亞。佢个話語毋識失敗，佢个話毋識失敗，阿門。有講有做，哈利路亞。Makanya風湧都還驚，都係你兜儕做，自家兜儕生活做上帝个子女，自家毋驚，係無問若隔壁，你講毋驚耶穌个話，係無你問佢？毋敢問kan？𠊎知知咧，儕你講佢聽，講若隔壁，𠊎知知儕毋驚耶穌个話。從今日，自家愛聽耶穌个命令，愛聽耶穌个話，阿門。毋好輸个風湧，阿門。自家愛贏過个風湧，風湧曉聽，自家愛學過曉聽，阿門。哈利路亞，哈利路亞，拍手分主耶穌。Makanya，自家愛知，從無上帝一下講變有kan。這光佮暗，上帝講光變成光，暗就暗。阿門。哈利路亞！上帝个話有做个，呀，這个泥喏喏喏喏，像一隻模型，像佢樣，佢噴落去，變生。阿門。上帝个能，全能，麼个佢曉做个東西無啊？從無佢做有。啊，自家愛知自家主全能个主，毋好單淨知，吂多人知，自家愛分明自家个主樣般人个主啊。阿門。愛識到佢樣般人，个食法啊。係啊，了自家兩公婆樣食樣人，哇，𠊎老婆suka樣，哇，𠊎老婆恁樣人，啊，𠊎老婆恁樣，愛食到樣人。該食別儕，𠊎知佢恁樣人恁樣，啊，佢親像沖咖啡𠊎知。Tapi自家kan無知到恁親密，無知到恁親，係無呐？啊，自家食，自家就愛食到像兩公婆，比兩公婆又愛過親樣人啊，過知樣人。阿門。哈利路亞。毋係打像啊，知你恁樣人，知你買咖啡食樣，哎，知你飲麵樣好食，飲麵強，毋係樣人啊，知你該飯你切豬肉恁強，毋係樣人啊。毋係啥人樣人，做麼知个順一知，愛知到從佢个內肚樣人，阿門。打像知佢恁強切豬肉，吂多人食該飯佢知，嘿，恁強切啊，毋係樣人啊，愛知到深深。哈利路亞，阿門。啊，對自家知來講，𠊎講兄弟姊妹，識上帝，知來識到深个人來講啊，自家有生死來到自家問題，自家知，這就係𠊎機會，𠊎前進，𠊎个機會，𠊎得有個好个，阿門。因為自家知識自家个上帝，自家知自家个上帝，阿門。人透過這个問題，上帝毋識離開自家單儕，佢毋識放自家孤身子，佢同在个自家，帶自家去得勝个路。阿門。啊，自家識上帝，知上帝，makanya愛親密个上帝吧，愛近前个上帝吧，愛時常思想佢个來信佢个話語吧。自家也曉知，但曉深，但曉分明，上帝愛自家仰般行出這社會裡頭。阿門。親密知上帝个人，佢熱情依靠上帝，佢毋會依靠佢單儕个能，毋會依靠佢單儕个強，毋會依靠佢个聰明，佢全下依靠上帝。Makanya佢毋會驚，佢毋會生死。嘿，𠊎知知𠊎个壁山係啥，𠊎知知𠊎个上帝係啥，𠊎上帝全能，𠊎上帝能夠牽過𠊎个痛苦，帶𠊎去得勝个路。阿門。因為自家去到位，自家个心中裡有耶穌，自家毋會驚。阿門。但係，𠊎相信你這下過公司山裡去門堂，你tetap驚。阿門。因為麼个呢？你聽到生死，你現看个無？啊，係啊，你知耶穌在裡頭，你一樣樣毋會驚，一樣過。阿門。哈利路亞。過公司山毋係唱哈利路亞，佢驚麼个呢？阿門。哈利路亞。幹嘛？阿妹就去了。聽講佢係毋會驚啥，𠊎分hadiah，係啊，分佢firman，呀。哈利路亞。阿門。哈利路亞。識上帝个人，𠊎相信，雖然這个社會佢知，毋係恁容易个社會，恁會搣人搖動个社會，恁會搣人家薄弱个社會，前面看到無一片天，但係自家識上帝个人，知自家上帝个人，分明自家上帝个人，𠊎知，雖然這个世界仰行到，但係前面有前途，前面有片天，前面有希望，前面有得勝，拍手分主耶穌。自家識上帝个人，麼儕自家上帝愛帶自家去壞个路，麼儕上帝自家愛帶自家去毋好个。有个聖經講，麼儕你討老弟佢分你蛇，較毋曉，你做阿爸儕，做阿姆儕，你知若細伙討炒飯，你分佢有個好炒飯，敢無可能你分佢毋好个。講若隔壁知，你都還知啊，把你个上帝。係無啊？你討麼个，佢tetap無帶你去壞个路，佢tetap鋪排你，分你好个前面人得，鋪排你最強个，鋪排你得勝个路，鋪排你成功个路。阿門。真係自家靠若个信心，吂看到，愛相信，毋好先看見。阿門。愛相信，正會顯出分自家，這就係靠自家个信心嘛。這信心愛強，信心愛穩，愛多親密佮上帝，愛多讚美佢，愛多榮耀佢，愛多思想佢个話語，愛多讀聖經。Makanya多讀聖經來講，自家毋知个經節在麼个書寫來講，講下出自家知，人家講你無用，在耶穌基督𠊎有用。講若細伙無前途，在耶穌基督這个話語講有masa depan，有前途。阿門。Makanya自家做老人儕，愛小心小心，毋好罵自家个子孫無用。阿門。雖然人家講無用，人家隔壁鄰舍講無用，自家反正家个話，在耶穌基督个撇走个，換過細伙有用，細伙有前途，因為自家親密佮上帝个人，自家知上帝个話有能力，上帝个話有權柄，上帝个話毋識失敗。阿門。哈利路亞。Makanya自家做阿姆、做老人、做阿婆、做阿公，好好講話，分這禮拜𠊎講了話，自家話愛嘴愛看好來講啊，對啊，因為自家知上帝个話个人，知自家上帝親密个人，自家个口話，自家个口毋會講出亂講。阿門，阿門，哈利路亞！愛記得無上帝个話語个人，無親密佮上帝个人，毋識自家上帝个人，毋分明自家上帝个人，佢正亂講話，對佢个子孫，這世風無用，大了你真正係無用。自家知上帝，親密佮上帝个人，知自家上帝个人，自家毋好講出這話。阿門。毋好話自家个世風無用無變，毋好啊！自家个世風恁慢恁爽，tetap有變，在耶穌基督能夠改變自家个世風，無前途變有前途，無用變有用，無福氣變有福氣。拍手分主耶穌，哈利路亞！𠊎請大家企䟘來，這个翻譯都會到這位置。哈利路亞！自家來讚美上帝。哈利路亞，哈利路亞。今朝就係講哦，兩個分自家好記得，自家愛當愛親密佮上帝呢，自家佮上帝親密个人，多多近前上帝个人，自家个信心越變強。阿門。自家變識自家个上帝過親。哈利路亞！啊，來，自家來讚美一條歌來。呀。哈利路亞，哈利路亞！感謝你，主耶穌，𠊎禱告分每隻人。薄弱个今日，信心弱个，信心弱點个，今日聽了个話語，佢个信心變堅強。佢識上帝越來越識，越來越親。透過今當晝个話語，𠊎相信，佢兜儕薄弱个儕試著無希望，得到有希望，得到有前途，得到有上帝个得勝，得到有上帝好个恩典。感謝你个恩典，主耶穌。𠊎禱告分攏總人聽這个話，聽這智慧个人，佢兜儕有發病个人，在耶穌基督个名，這个病你也當場好。也有跌倒生鏽个，在耶穌基督个名，這个筋，這个血行通，千萬上帝無錯，這个病好忒，身體健康，腰骨痛，頭那痛，上帝無錯，上帝來醫治，得到健康。頭路生活無，上帝來幫助，上帝來導覽，這个順利，上帝開路，感謝你，耶穌。因為𠊎兜相信你，天下你有可能做，天下你能夠做。透過你个話語能夠醫治𠊎，透過你个話語能夠恢復轉𠊎兜儕，透過你个話語，𠊎兜儕能夠得你个神蹟。因為對上帝無有講無可能个。 耶穌上帝，𠊎兜相信你，若个話語。 對啊，主，若个話語，主，若个話語醫治𠊎兜儕。 若个話語，分𠊎有得 透過若个話，𠊎兜有得救。因為對上帝、對耶穌無有講無可能个。 耶穌上帝，𠊎兜相 信你。耶穌上帝，𠊎兜相信你。 耶穌上帝，𠊎兜相 耶穌上帝，𠊎兜相信你。 耶穌上帝，𠊎兜相 信你。拍手分主耶穌。感謝你，聖靈，你來膏抹攏總𠊎兜儕。𠊎兜接你个話語，你來膏抹生活，𠊎兜儕在心中肚裡个生活進來，因為𠊎兜一下得有問題，𠊎兜个走若个壞行，𠊎兜一定得得勝个路。感謝你，主耶穌，你有膏抹𠊎兜儕，透過這客家个聚會，你有恢復轉𠊎兜儕，你有祝福𠊎兜儕最好个恩典，最好个福氣。透過這个客家聚會个相信，人人得若个福。兄弟姊妹，自家个客家聚會到這位，自家來擎䟘手來，在哪裡，在屋下也好，手擎䟘來，自家來接上帝个平安快樂、身體健康，充滿落自家个心中。主耶穌十分惜自家，佢做出自家看，佢死佢復活，使到自家相信佢儕，自家得到永久个生命。聖靈有佮自家同在，從這下到永永遠遠，有牽帶自家，有佮自家共一下，使到在這个社會裡行个生活中，自家得勝个路，佢帶自家去。在耶穌基督个名，自家感恩，自家禱告，相信大家齊齊來講，阿們。哈利路亞。呀，兄弟姊妹，後生人，𠊎兜先个用這个，該下就，該下6點半，有後生人个聚會，可以來加入。啊，韶早9點半半，一輪，6點一輪聚會，韶早禮拜啊。OK，上帝祝福大家。